যে মজা রে মকতছর রে, যে স্বাদ। ওই বাবা, নিজর আতে বানাইয়া আনছি তোমার লাগি। দেখো চাই মেবলা, ই যে খাওয়ার তাল অইলো, আমি যে আইলাম, বিচার একটা দিতাম, ইতাত নাই। তারা যে চাপনি খাওয়া খাওয়ি চলের, আমি আর কিতা কইতাম? আমার মুখে দিয়া বারর না। যে মজা, মজা অইছে রে। এরে বাবাজি, তুমি কিতা আনছো? আমি আনছি, তুমি তো বেশি মাতো। ওই, তুই আনছস, তুই মাততে, বুঝছো না নি? আমি আইলাম বিচার এখান লইয়া। ই যে খানির তাল আরম্ভ অইছে, আমার মাত আর কুনু বিকবো নি কেনে? আমার মনে অয় বিকতো নায়। যে মজা অইছে, খাও, মজা খাও। মজারে তো মজা কইতাম বা, তুমি খাইতায় নি? ওই, ওই, মাগনা খাইলে তো বিষও খাওয়া যায়, সমস্যা নাই। আমি রে বসে নাই, বিষ খাইতাম নায়। ইতা মাগনা খানি আমি খাইমু নি? ইতা খাইতাম না। আমি আইলাম আমার কাম এখান লইয়া। অখন তুমরার যে মজা মজি আরম্ভ অইছে, মুখে দি আমার মাত বারর না। মকতছর রে, কি চাটনি বানাইছত রে? কিতা তুমার কাম কও চাই? এ রে বাবাজি, তুমি বেটার কথা হুনিও না। তুমি খাও, তুমি খাও, যে মজা কইরা, তুমি খাও। আর মাঝে মাঝে নাই না, আমার ঘরে আমার খাই। ওই, ওই, যে জাগার মাঝে দিছত, আর গেরান হুঙ্গাইস না, বুঝছত না নি? এই আম কই থাকি আনছো? আম গুনানো থাকে আগারলো রুয়া গাছো। ও গাছ থাকি আনি আমি দিছি। তুমি খাইতায় নি? না, না, আমি খাওয়া লাগতো নায়। এ রে, আমি আইলাম রে বা একটা বিচার লইয়া, বুঝছো না নি? ফুরুত, ও ফুরুত আছে না নি? ফুরুত কি আমার ফুরির লগে খালি লাগে, খালি লাগে, বুঝছো না নি? আমি চাইলাম আমার ফুরির বিচারটা তুমি করিয়া দেও রে। হিদিন আমার ফুরিরে পানিত ফালাইছে ঠেলা মারি, ঠেলা মারি পানিত ফালাইছে আমার সিধা ফুরিরে। অখন তুমি বিচারটা করিয়া দিবায় কি না দিবায়? কও। বিচার করমু নে রে বা, আমার খানিটা শেষ অই যাউক। দেখো চাই মেবলা, কই যে বুরু মিয়া আইলা, বেটার যে একটা হেজাত দের, বুঝছো না নি? ই হেজাত তো আরো কত খানো ধরবো, বুঝছি? বুরু মিয়ার ইনো কামে আইতো নায়, বুরু মিয়া কই খাইয়া দিয়া, যাইরাম গিয়া, খাও, তোমার হেজাত বালার দিকে দেও তুমি। হায় রে হায়। এরে বাবাজি, খুব স্বাদ নাই নি? আমারে এত বাবা দিও খাইনি। ইয়ো, জানো। এরে বাবাজি, আমি এই ঘটনা আমার টেকা 10 পাঁচ। যে মজা রে বো। ওই, ওই। যে মজা। ওই, ওই, আমি গিয়া সুন্দর করে রাখিয়া, বুঝছো নি? গিয়া ওই, ওর মরে দিল গিয়া। 10 টেকা দিব নে। ওই, ওই, ওই। দেখলায় নি? তার গেছে বিচার দেওয়াত গেলাম, কুনু লাভ অইলো না। এ চাটনি, চাটনি হারাই দিছে তার পেটর ভিতরে একবারে। কিতা বা চাচা, কই থাকি আইরায়? আর কইস না রে বাবা, গেছলাম বানর বাড়িত, বুঝছো না নি, বিচার দিতাম। আমার ফুরির লগে ফুরুতে খালি লাগে, বুঝছো না নি? আর একদিন পানিত ফালাই দিছে, বুঝছো না নি? ওর বিচার দিতাম গেছি, ওর হে চাটনি খার, তার হেজার মাঝে চাটনি দের। আমার কথার কুনু দামও দেয় না। আমি কতবার তারে কই, "ও বা হুনো, হুনো," আম্মাইও না বেটায়। না, না, আমার গেছে তো লাগের, ফুরুতে যাচিয়া তুমার ফুরির লগে লাগতো নায়, তুমার সিধা ফুরি, তুমার ফুরি আগে লাগছে। কথায় আছে না নি, গাঁওর ফাঁস গাধায় দে। তুমি তো তার ফাঁস দিবায়, কারণ তুমি তার লগে চলো, তার লগে তুমি চলাফিরা করো, তে তো তুমি তার ফাঁস দিবায়। তুমার গেছে কইয়া লাভ অইছে না, বানর গেছে কইয়া লাভ অইছে না, অখন কুন জাগাত যে কইলে লাভ অইবো, অখান আমি তুকাইয়া পাইরাম না। আমি তো হাছা কথা কইছি, মিছা কথা কইছি নি? বানর মিয়ার গেছে কইয়াও লাভ অইছে না, আমার গেছে কইয়াও লাভ অইছে না। তুমার যেবায় লাভ অয়, তুমি ওবায় যাও। এরে, বুরু মিয়া লাভ লসে চলইন না, বুঝছো না নি? বুরু মিয়া, বুরু মিয়ার লাগা চলইন। এরে, তোরে একটা উপদেশ দেই, বুঝছো না নি? তোর বাপ বড় বালা মানুষ আছলা রে, বুঝছো নি? বালা মানষর ফুয়া তুই, তুই বালা মানষর লগে চলবে। ওই যে ফুরুত, চুর চুরটা ইতার লগে চললে আর তোর সম্মান নষ্ট করিস না। বালা জাগাত বইস, বালা জাগাত চলিস, যেখানে মানষে বালা কইবো, তোর বাপর দাম আছে। তোর গেছে কইয়া লাভ নাই, অখন কুনানো কইলে লাভ অইবো, আমিও চিন্তাত আছি রে বাবা রে। হায় রে হায়, কিলা যাইতাম। ইস, তাইন আছে। কার লগে চলতাম না চলতাম, তাইন কইয়া দিবা আমারে। ফুরুতরে বাঁচাইতে অইলে এখন বানই মিয়ারে চাটনি খাওয়ানি লাগবো। আগে গিয়া চাটনি খাওয়া। কিতা অইছে? ই কান্দিরায় কেনে? কিতা অইছে কইতায় তো? কামিনী, কামিনী, তুই আমার চাক্কা দি বান্ধিলে কেনে? তুই নইলে আমারে গুড় দিয়া বান্ধিবে। হায় রে আল্লাহ, আমি কুন জ্বালার মাঝে পড়লাম? একটু আগে তুমারে কইলাম টেঙ্গা দি ভাত খাইতায় না কিতা দি খাইতায়, তুমি কইলা তরকারি দি ভাত খাইতায়, অউ তুমারে তরকারি দি ভাত দিলাম। এখন আবার কান্দরায় কিতার লাগি? আমি টেঙ্গা দিয়াও ভাত খাইতাম না, তরকারি দিয়াও ভাত খাইতাম না, আমি গুড় দিয়াও ভাত খাইতাম না, ও কামিনী। গো আফা, যেটা দিছি ওটা দি খাইলাও। আব্বায় গুড় লই আইলে তুমারে আমি দিমুনে। তুমি আমার কথা হুনো না নি? কিতা কইলে হাছা কইছো? বাবা আনলে আমায় দিবে? ওই, ওই দিমু। এখন ভাত গুনতা খাইলাও। খাই আমি। আমিও খাইমু, তুই আমার লগে খাইবো, বোন গো। ধর। ই বাপরে, তুই খাস না। তুমিও খাইলাও। যে মজা গো। খাইলাও, তাড়াতাড়ি খাও। খাইও। ওগো বউ, ফরান পাখি আমার। এ, হুনো, অউ যে তেল দিলাম, অউ তেল এগুন দি 2 দিন যাইতো কিন্তু, বুঝছো নি? মনো রাখিও। আর অউ দিলাম দুই টুকরা পিয়াইজ, এগু দি ডিম ভাজি করবা, যদি পারো বাঁচাইতায় কিছু, তে বাঁচাইও। আর অগু দিবা তরকারি, বুঝছো নি? অউ যে আমারে কইয়া দিলায়, যে হিসাব দিছো, ইলা তুমার জন্মে রানছো নি কুনুদিন? রান্দা বাড়ার কাম তো তুমার কাম, ই অভিজ্ঞতা আমার অইবো কিলা? আমি হিসাবি মানুষ, আমার হিসাব করি সবটা দেওয়া লাগে, এরলাগি তুমারে হিসাব করি দিলাম। কিলা রান্দিতায়, কিলা চলতায়, বুঝছো নি? অউটা বাঁচাইয়া বাঁচাইয়া চলবায়, যতখান পারো। এরে হুনো, এক মুঠ চাউল যদি বাঁচাও, ইগু বাঁচলাম। একবারে তুমি আমার আব্বার লাখান অইছো। অত হিসাব করি চলা আমার পক্ষে সম্ভব নায়। আমার যেলাখান ভালা লাগবো, আমি যেলাখান পারমু রানতাম, আমি অলাখান রানমু। মাই গো মাই, কথা তো বুঝা যায়, তুমি রুজি করো, রুজি করলাম আমি। আমি টের পাই, একটা টেকা রুজি করতে কত কষ্ট, কত কষ্ট লাগে আমার। এরে বুঝছো নি? হুনো, যেলা আমি কইয়া দিছি, অলা হিসাব করি রান্দিবায়, পারলে বাঁচাইবায়, তুমার পক্ষ থাকি আরো, আর যদি না পারো, উপাস থাকবায়। আমি উপাস থাকতে পারমু, আমার কুনু সমস্যা নাই। খালি তুমার যে সময় পেটো ভুক লাগে, অউ সময় আইয়া হাউকাইও না। চিল্লাইতাম না, চিল্লাইতাম না। তুমি যদি চিল্লানির কাম না করো, তে চিল্লাইতাম কেনে কও চাই? আমি যেলা হিসাব দিছি, অলা রান্দিলিও। আচ্ছা, আরেকখান কথা, তুমার কিন্তু বাপর বাড়ি যাইতে মন চায় না? কত বউ আইন যাইতা করি পাগল অইছে। তুমি দেখি আবার কুনতা কও না বুলে, আইও বাপর বাড়ি যাইগি। তুমার বাপে উপরে খবর লইন না নি? আমারও তো বাপর বাড়ি যাওয়ার ইচ্ছা নাই। তুমার যদি ইচ্ছা অয়, তুমি একলা গিয়া ঘুরিয়াও। ই কিতা কও, একলা যাইমু কিলা? তুমারে ছাড়া আমি থাকতাম পারমু নি? মনে তো খালি ছটর ফটর, ছটর ফটর করবো, বুঝছো? আচ্ছা, যাই হোক, এখন এক কাম করো, যেলা হিসাব দিছি, অলা গিয়া রান্দিলাও। যাও, জলদি যাও, রান্দি উন্দিয়া আমারে খবর দিও। পেটো ব্যথা লাগছে, যাও, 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 জলদি যাও। ওই, ওই, আমি গিয়া বিষ রানরাম, আর তুমারে ডাক দিমু, গিয়া বিষ খাইও। রুজি কারে কয়, বুঝরা নি কুনতা? কত কষ্ট করা লাগে, 10 টেকা রুজি করতে গেলে সারাদিন কষ্ট করা লাগে। যাই হোক, কিন্তু একটা জিনিস মাথাত আর না, হউরে দেখি আমার খবর উবর দিন না, খোঁজ খবর নাই না। একলা একলা যাওয়া নিরাপদ। ইবার বউরে লইয়া গিয়া কটা দিন থাকিয়া আইলে আমার সংসার কিছু আয় উন্নতি অইবো। হায় রে হায়, আচ্ছা তেল মনে হয় ঢালি দিছে, অল্প তেল। ইস, ও বউ! ইলাখান গুঞ্জিরায় কিতা লাগি তুমি? বুঝছি, বুঝছি, আমার হকল শুনে তেল মনে হয় ফালাই দিছে। এই, হ্যাঁ? তুই অইলে না নি? ওই যে মাইরো কুস্তি বুঝছস নি? তুই মোটা ভাই, তুই ভিক্ষু। আমি ভিক্ষু তো কিতা? ওই, ওগুলা না, ভিক্ষু বুঝছস নি? ওই, আমি, গেলে গিয়া গুনি। ওই, ওই, আমি মনে করিলা, জন সিনা। জন সিনা। ওই, ওই, তো আমরা দুই পক্ষ নায় নি? তুই এক পক্ষ, আমি এক পক্ষ, রাইট? আচ্ছা, আচ্ছা। আর তুই রেফারি। এরে সুন্দর করি কিন্তু সুনামি করবারে না। বুঝছো নি? আইও, দেখিলাই। আও, দেখো। উবারে ভাই, আমি বেড়া খাই। আচ্ছা, এখন আয়। আও। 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 ও মরি গিয়া। ও, খাবেন না, খাবেন না, ও খাবেন না, খাবেন না। ও, ও, মরি গিয়া। ও, খালাই দিলে বে, ও, ও, মরি গিয়া। ও, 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 তুমি আর বাবু, তুমি কেনে মাথা নাই রে? কোথায়? তুমি তো ভাত কেনে রে বাবা তুমি? এই, তোরে ওকে মারিয়া হারছিল, কস ভাত কেনে? এই, তোর অত বড় সাহস, তুই হারছিলে না আমার ফুড়িরে মারিয়া? ও আব্বা, তুমি বুঝছো না রে বা, তারা তো মারামারি কররা না, খেলাইরা। ও হুনো, ও তারা খেলা কয় নি, হারছিল তোর সামনে আমার ফুড়িরে মার্ডার করিয়া, এই তুই কিতা করছো তুই বইয়া? অলি মিয়ার বুড়া বুয়া কিতা করতে জানো নি? এ আমারে কইছে আমি বুঝি ও কিতা পিতু না কিতা, আর ইগুনা নি লটারি। কিতা লটারি? জানি না, তারে নিকাও। দূর আয়, ভালো নুড়ি। তাই তাই লটারি কিওর রে? তাই অইলো রেফারি। আর তুই অইলে গিয়া বিগ শো, আমি অইলাম বা জন সিনা। এর কথা। তুমি কিতা অইতা চাইছি? ইস রে, আমি আর কিতা অইতাম? আমি তো বুরু মিয়া, বুরু মিয়া আছি। হিবা গেছলাম, ওগুর বিচার দিতাম। হিগুর খানি দেখি আর বিচার দেওয়ার মুড অইছে না। অখন আইয়া দেখি তুমরা যে জঞ্জাল আরম্ভ করছো, ই জঞ্জাল আমি কিলা থামাইতাম? ও, তুমি কেন খানি দেখিয়া তোমার নিও বম দাইতাম? ইস রে, বেল্লারি আত হয় দেস। এরে, তুই রে বাবা কিতার লাগি আমার ফুড়ির চুলে উলে ধরিয়া টানিলি রে? কিতা কইলা খানি? ও চাচি, খানি তো আমি নিয়া দিছলাম বা। বেটায় খুশি অইয়া আমারে 10টা টেকা দিছে রে। ও 10 টেকা তুই আম বেচিলিছত নি? হায় রে, হায় রে। অলি মিয়ায় ও আম গুতরে আতে, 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 বুঝছো তুই বড় করে। আর তুই বেচিলিছস, ইয়াল্লা, 700 টেকা দি করিয়া, 700 টেকা দি করিয়া। ওই যে ভাই, তো, এরে, ও চাচি। তাই না নি? রেফারি অইতে পারে না, মানে রেফারি কিছু করতেও পারে না, বুঝছো নি? তুমি এই রেফারি ও, তুমি না এই, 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 স্যার, স্যার, কিতা রেফারি, কিতা রেফারি, কিতা? আর তো তোমার নিজে ডাকাতি করিয়া। এই, তোর কিন্তু একটু জ্ঞান বুদ্ধি নাই নি বে? বুঝলাম না রে বা চাচি। অনো তুমি আরেক বেটারে আম খাইবার দিলায় না। আর ইনো আইয়া আমরা দুগুরে খেলবারও দিলায় না। এ রে বাবা, চাচি। অই যাও রে বাবা, একবার তো রেফারি অই যাও রে বাবা, আমরা খেলাইলাই। ওই রে বাবা রে, রাজি অই যাও, তুমি লটারি অই যাও, আমরা খেলি। ও আফা, হ্যাঁ? লটারি নায় গো, রেফারি। বাবা, বিন্না, বিন্না, কথা টান ধরিও না। হেরে, হেরে চা, দুইওটারে ছাত্তি ভাঙলিমু, গেলায় নি দুইওটা ঘরো, দুইওটা ঘরো গেলায় নি, দেখরায় নি, ইগু বুঝি রেফারি আর ইগু বুঝি খেলোয়াড়। এ, ও চাচি, এক কাম করি না রে বাবা। তুমি আও না রেফারি অইবা। তুমি তাইর লগে এক অই যাও, আমি তুমরা দুইওগুর লগে খেলমু। ও বাবা, লটারি। মাই করবো। কিতা কইলে? খেলতে? যা বাড়ি যা, বাড়ি যা, আরো ভাষা বলি, যা, যা। দূর, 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 দূর। কইলাম তো দেখতে। মারো। ফাটাই দিমু। মারো। গেলে নি, গেলে নি, গেলে নি, গেলে নি। বুঝলাম, আম আছিল তিন চাইরটা, অন দেখি একটাও দেখা যায় না। চুর লাগি গেল না কিতা গাছর মাঝে? বিষয়টা বুঝলাম। কিরা বাবাজি? ওয়া চাইয়া কিতা দেখো? আম আছিল তিন চাইরটা, অন দেখি না একটাও। চুরে নিল কি না কিতা? দূর বাগালালোর ফুয়া। চুরে নায়, আমি নিছি গি অইন পারিয়া। এ, আমি নিয়া নাই নি, বেচিলিছি। কিতা কইলে? বেচিলাইছো তাই? আমি অত শখ করি দেখি দেখি রাখছি আমগুনতা, আর তুই নিয়া বেচিলিছস, ও কিতা করলে? এ রে বাবাজি, খালি ও টানাটানি করে না, লাও রাখো। এ রে, ও দেখো, ও দেখো, আমি নিয়া নাই নি, মাংনা বেচিছি না, আগালালোর ফুয়া। ও দেখো, 10 টেকায় বেচিছি। অগুন 10 টেকার আম নি, তুই 10 টেকা দিয়া বেচলে? এ রে বাবাজি, আগালালোর ফুয়া। তোমারে যখন আমি কই, ও বাবাজি, আমারে 5টা টেকা দেও রে বা, আমি দোকানো গিয়া লেমন জুস খাইতাম। তুমি আগালালোর ফুয়া আমারে টেকা দেও না। ও আমি কিতা করতাম? ও আমগুন নিয়া বেচি কেন আনি, ও 10 টেকা পাইছি। ও দোকানো যাইমু লেমন জুস খাইমু। দোকানো যাইমু লেমন জুস খাইমু। হায় রে হায়, আমার অত শখর আম, কার গেছে নিয়া বেচছস? অখান তা ক চাই। এ রে, আগে ছাড়ো কইরা, ছাড়ো। এ রে, ও বানাই দাদা আছইন না নি? তান গেছে নিয়া আমগুন বেচছি, তাইন আমারে 10 টেকা দিছইন, বুঝছো নি? বাদে না নি রে বাবাজি, যে সুন্দর করি চাটনি, বুঝছো নি রে বাবাজি? তাইনও খাইছইন, আমিও খাইছি। যে মজা, যে মজা রে বাবাজি। কিতা কইলে? কিতা তো গাও, এ রে, আগালালোর ফুয়া। যেছাখান তনে পারস, আমার আম অগুন গেল ইয়া, যা। এ রে, রে। ও মাই গড, মাই গড, ও মাই গড, মাই গড। যেছাখান তনে আমার আম অগুন নিতে অইবো। দেখরায় নি হারামজাদা কিতা করছে? আমার অত শখর আম। গেলে নি? ও দেও, আগালালোর ফুয়া মা। আমি কুনু আমি কই যাম, বেটা, বেটা গেছে কি? ফুরুত রে, মকতছরর চাটনি দে তোরটা আরো মজা বে। চাচা, আমার চাটনি মজা অইবো না নি? যেজন খালি বুরু মিয়া বিচার উচার লইয়া আয়, তে আপনে কুনতা মাতইন না জানো, বুঝছইন নি? চাটনি না আরো কুনতা আইনা আপনারে খাবাই। বুরু মিয়া যেজন কুনু বিচার উচার লইয়া আয়, তে আপনে বিচার করছইন না জানো। অয়, অয়, হে ফুরুতাগুতা খুব বালা। আর এখন তার লগে আমিও থাকি, আমিও খুব বালা। বুরু মিয়া বালা মানুষ নায়, বুরু মিয়ার কথা আপনে হুনবা না। না, না, তুমরা বালা মানুষ। যে আমারে খানি মজা দিবো, হেউ বালা, বালা মানুষ। অয়, অয়, আমরা তো আরো খানি আনিয়া দিমু। তবে আমরার পক্ষে থাকতে অইবো। বুরু মিয়ার পক্ষে গেলে অইবো না। আসসালামু আলাইকুম, আব্বা। ওয়ালাইকুম সালাম। কিতা গো মাই, তুমরা আইলে রে, বাবারে খবর দিলায় না কেনে? কিলান খবর দিতাম রে বাবা, আমি কিতা ইনো শান্তিতে আছি নি, সুখে আছি নি? আমার ইনো বালা লাগে না, তারা খালি কিপটামি করইন। কথা কওয়া লাগে নি, হুনো আইয়া। ও বেটি মাই, কিপটামি করা বালা, ইতা না করলে সম্পদ রইবা কিলা? হউ দেখ, হউর আব্বা ঠিক আমার লাখান, তুই খালি আমারে বুঝলে না, হউর আব্বা ঠিকউ বুঝছইন। ও বা দামান, আপনে ঠিক কইছইন। ও বা, তুমরা যাও, তুমরা যাও, মজার খানি লইয়া আইও। জি, আসসালামু আলাইকুম। সালামু আলাইকুম। চাট। আব্বা, আমর চাটনি নি? ওই বা দামান, যে মজার। অইছে, আর আমর চাটনি বায় চোখ দেওয়া লাগতো না, আটো। ও বেটি মাই, দামানরে কুদাইও না রে ফুত, দামানরে লইয়া ঘরো যাও। টুটু কুকিল ডাকে রে, টুট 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 টুট। আমায় দেখো, হায় রে হায়, দুষ্ট কুকিল বুঝি ডাকে, কিতা কইতে? এ, ছাতি? ও বেটি আয় না, ও ছাতিটা লইয়া আয় গো মাই, আমি বারইতাম। হায় রে হায়, দেখো সালেমলা, ও দেখো, ও কিলা বুরু মিয়া চলতা। আব্বা, ঘরো তো ছাতি নাই। হ্যাঁ? ঘরো ছাতি নাই? ছাতির কিতা পাও আছে নি, আটি আটি যাইতো কি? ছাতি? আমি কিতা কইতাম বা? তুমার ছাতি তুমি উজান ভাই কই থইছো? হে রে, হে! আচ্ছা। ছাতি কই, ছাতি কই? ছাতি কই? আরে রে, হায়, আমার ছাতি কই, আমি যাইতাম এক বায়দি রে। আরে বাবা রে, আমি কুনটা বুঝলাম না গো, তুমি আর বাবুর এত বড় থাতাকি কি রে? কইলাম তো আমি জানি না ছাতি কই। কিন্তু কইমু রে বাবা, কই আছে, যদি আমার কথা রাখো। ও, বুরু মিয়া বুঝে ফেলেছে, তুমার গেছে ছাতি আছে। ই কও চাই, কিতা কও চাই, ফরমাও। কিতা কইলে পদাইতাম। হায় রে হায়, পদাইতে না রে, কিতা কই আর কিতা হুনে। ও না রে বাবা রে, তুমার ছাতি, কিন্তু আমার তত্ত্ব হুনতে কিতা? আমার লাগি নানি বাজার থাকি আইবা তুমার আন্তুর আনো, আন্তুর। ও আফা, আন্তুর নায়, আঙ্গুর। ও, দা খাবি নি, খাবি নি, তুই খালি বক, আমার খালি আঙ্গুল দেওয়ার থাকো, তুই তো বড় বাপ, বুরু মিয়া বলে খালি আঙ্গুল দে। না, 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 আঙ্গুল দিছে না, ঠিক কথা কইছে, বুঝছি। আঙ্গুর নায়, আঙ্গুর, আঙ্গুর। হায় রে হায়, বুরু মিয়া বড় বিপদর মাঝে পড়ি গেছে। আচ্ছা, আনমুনে। আর তুমি যে ছাতি লইয়া যাওগি, যা, বাপেরও ছাতি ছাড়া পথ দেখতাম পারি না। কিতা কইলায়? ছাতি ছাড়া তোকে দেখো না, নানি ফোট, বালা কথা রে বাবা, কুনু সমস্যা না। কিন্তু আমার তত্ত্ব যদি মানো না, আমার লাগি আঙ্গুর আনো না, তে আমি আবার ছাতি লুকাইলিমু। আচ্ছা, বুঝছি, আনমুনে। তুমি ঘরো যাও, তুমি নু কইলায় গুড় দি ভাত খাইতায়। ও আয়না জানে গুড় কুনানো আছে, গুড় দি তুমারে ভাত দিবো রে, যাও, খাওগি যাও। হে? ও কিতা কও গো বাবা? তাই জানে। ও কাবিনে, কাবিনে, শুননি, শুননি। তুই নু কইলে তুই জানত না, কই তো আগুর। এই, তুই কোন আর বাড়ি লইয়া যাইতে আসলে? তাই একলা একলা খাইছে। ইস রে, একলা খাইতো নায়। এ বেটি, গুড় দি ভাত দিস, যা, যা, ঘরো যাও, ঘরো যাও। যাই, বিসমিল্লাহ। ও বাবা, যেটা কইয়া দিছি, ওটা আনিও না বাবা। আঙ্গুল যদি আনো না, তে তুমার আঙ্গুল কামড়াইয়া খাই দিমু। আনমুনে, আনমুনে, ঘরো যাও, ঘরো যাও। ও আফা, কিতা? ঘরো আইও, আমি গুড় দি ভাত দিলাম। কিতা কইলে? ঘরো যাইতাম, গুড় দিয়া ভাত দিবে না নি? কালকে নু বাবায় তরকারি দি ভাত দিলে, কইলে গুড় নাই, ও খাবেন নি, খাবেন নি, শুননি, শুননি, তুই একলা একলা খাইছস, বেইমানি, বেইমানি। কালকে হাছাউ আছিল না, আজকে আনছইন আব্বায়, আজকে দিমুনে আও। কিতা কইলে? ঘরো গেলে দিবে? ওই, হ্যাঁ। আও ঘরো। এ আলু, ও না, আমি আইছি বে। বাড়ি দিয়ে যাওয়া নে। ও, আজকে আর আমরা রোয়া না নে। আমার ভাই রে, বেদা করে লে। আমি একটা দিনে বুঝলাম না রে, মত্ত তো, তুই অত বেহায়া কিতা দিয়ে? একটু আগে নুরা খাইলাম, মা বাবা, তোর। ও, আইছি আবার, দাদা, এটা আমার সময় দাম পারছি না, আইও। কিতা করছি রে? কিতা লেটালি, তাই লেটালি না? ও, তাই রে, আর তুই ভিক্ষু, আমি জানছি না, আইও। ও মখতসর ভাই, এখন যে আবার খেলতায়, আব্বায় না ইয়া আবার মারো। তোর বাবারে তুই বুঝাই, আমি আমার মতো করে খেলবো না, আমি তো মতো করে। ওই, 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 এই রাখা, ভালো করি। হকলতার মাঝে ফিস্টা নিস্তা না করো। বেটা আইছো ভিতরে, আমরা খেলাই রে হকল। তে আর খেলো তোমরা, তোমরা। আমি দেখি দেন। দেখতে না, অনো তুই দেখবি। মাতালি থাকবে, দেখতে কি থাকবে? অনো, তুই এখন দেখবা কে জিতে। I go এন্ডু। আই আগে, আগে, আগে মারতাম পারছি না তোরে। তুমি আবার। ও। ও, আমি কি, আমি কি? ও মাই গড। ও, তুইও দেবে। ও, আমি জিতছি, জিতছি। আমি জিতছি, আমি জিতছি। পালাই জিতছি। কি হইছে? এই, কথা যায় না। কথা যায়। কুস্তি দিয়ে বলি জয়েন করে। এরে, কই যাইরা? যাইরাম একটু গাঁও আটিয়ায়। দেখি আমার হউর সম্পর্কে কে কিতা কয়। হ্যাঁ, আমার একটা দায়িত্ব আছে না। কে বালা কর, কে মন্দ কর, বুঝা লাগবো না। যাইরায় বালা কথা যাও। দেখিও তুমি কুনু ঝামেলা লাগাইও না। আমি ঝামেলা করতাম না। আমি ঝামেলার মানুষ নি। আমি তো ঝামেলার মানুষ নায়। এর বাদে অইলো হউরর এলাকা, ইখানো তো সাবধানে চলা লাগবো, ঝামেলা করতাম না, তুমি চিন্তা করিও না। ঝামেলা না করলেউ অইছে, তুমার দিয়ে তো বিশ্বাস নাই, তুমার যে বদভ্যাস, ইতা গিয়া রাস্তাঘাটে চালু করিও না। বদভ্যাস মানে? উফ, চুরির কথা কইরায় নি? না, না, ইনো চুরি করতাম না। চুরি না করলেউ অইছে। আর তুমি তো দামান মানুষ, হউরর বাড়ি আইছো, খাইতায়, বইতায়, ঘুমাইতায়, তুমার বাইরে যাওয়ার দরকার আছে নি? না, ইখান ঠিক কইছো, কিন্তু মনে মানে না খালি যে ঘর বন্ধ অইয়া বই রইতাম, এর লাগি। আচ্ছা যাও, তুমি বিশ্রাম লও, আমি আইরাম, চক্কর দিও, আমি আইরাম। এরে সাবধান কিন্তু। আচ্ছা, আচ্ছা, যাও। বউয়ে তো না করলো চুরি করতাম না। কিন্তু চুরি না করলে তো আমার আতে কামড়ায়। না, যাই দেখি কিতা করা যায়। যেলা তবা করছত, ওলা থাকবে। ঘরর জিনিসপত্র নিয়া মানষরে দিতে পারতে নায়। আর যেন তোর নামে কুনু বিচার আচার নাই। এরে বাবাজি, অখন কিতা আর ছাড়তাম নি? আচ্ছা ছাড়। কিলান কও চাই, ও আমার সহর আম কুনটা নিয়া দিলে? তোর বিবেকে দিল কিলান, ও আম কুনটা নিয়া দিলে কিলান? কিতা কইতাম রে বাবাজি? বেটায় না নি আমারে দেখলো খালি। এ নাতি, আমারে আম আনি দিছিল, আমি আম চাটনি খাইতাম। বুঝছো নি? ও আমি কিতা করি জানো নি? আম অগুন পাড়িয়া চাটনি বানাইয়া নিয়া বেটারে দিছি রে। খায় আর খালি কইছে কিতা জানো নি ভাই? ওই যে মজা, যে মজা, বাদে কিতা করি জানো? আমারে এত রাত। ও আমার আতর গালাত দিছিল রে বাবা খাইয়া। যে মজা লাগছে আমার। এরে, 10টা টেকা দিছে রে বাবা, যে আমারে। তুমি আগালালর ফুয়া। তুমি আগালালর ফুয়া, একটা টেকা আমারে দেও না। আমারে যদি 5 টেকা, 2 টেকা, 3 টেকা করি দিতায়, তে আমি কুনু নিয়া গেলাম না হয়নি। হে খাইবো না নি? হের অইলো ফকিরি নজর। ফকিরির নজর অইলো চলাবায় থাকে। ওই রে বাবাজি, বেটা না নি, ওলা চামচ দি লয় আর খায়। চামচ দি লয় আর খায় রে বাবাজি, বুঝছো না? খালি যে মজা, যে মজা। গুরুচ্চা হিসাবা, বিচার লইয়া, ইতা হুনছে হুনছে না বেটা, খালি খাওয়া। ও আর অখন কথা মনো অইছে। এই, তুই বুলে বুরু মিয়ার ফুড়ির লগে গিয়া খালি মাইর করস। দূর রাখ, দূর রাখ, এই ওই মাইর করি। আমরা রেচিং করি, বুঝছো নি? রেচিং? ওই, ওই। তাই অইলো গিয়া ও ভিক্ষু। আর আমি অইলাম গিয়া তোমার জন সিনা। আর লেফটি কে জানো নি, আয় না। বুঝছো নি? ও আমরা দুই গিয়া তোমার, ও, তা রেচিং করি, বুঝছো নি? ড্রেসিং কররার ঘরো ড্রেসিং কররা। গেলে নি তো নে? কি দেবো, কোথাও মানে? যা। ড্রেসিং মারার আর ড্রেসিং মারার। তার বাপে নি অত ড্রেসিং দিতে। আসসালামু আলাইকুম। দূর বেটা, পেশাব করার প্রতি সালাম দিবে। পেশাব করার সালাম আর আরেক লইনি। ও আচ্ছা, আচ্ছা, যাইরাম গি চাচা। সালাম কুন জাগাত দেইন? ইখান মনে হয় মা বাপে হিকাইছে না। হি? মসজিদ টসজিদ তো গেছে না তো, এর লাগি হিকছে না। হি? পেশাবো বইছে সালাম দে। আসসালামু আলাইকুম দুলা ভাই। ইয়া তো কিতা? না, ও কটা আঙ্গুর লইলাম, আমার হউরে তো খাইতে বালা পাইন, এর লাগি লইলাম আর কি, বল অইবো নে। ও, আঙ্গুর বালা জিনিস, আমরাও মাঝে মাঝে যাই। ও আম চাটনি নিয়া দেই, বা বালা বালা খানি অইলে আমরা নিয়া দেই। তে যাউক্কা, তাড়াতাড়ি যাউক্কা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ? বুঝলাম না, ব্যাগ গেল কই? কিতা বিষয়? কুনো থইলাম ব্যাগ? কিতা বা চাচা? কিতা তুকাও? ও বেটা, আমি অনো ব্যাগ একটা থইছলাম, বুঝছত না নি? থইয়া আমার পেশাব করাত বইছলাম। অখন উঠিয়া দেখি আমার ব্যাগ নাই। ব্যাগ? ব্যাগর মাঝে কিতা আছিল? আর কি জাত কালারর ব্যাগ? কালা, কালা ব্যাগ রে পুত, কালা ব্যাগর মাঝে আঙ্গুর আছিল, বুঝছো না নি? আমার ফুড়িয়ে শখ করি কইছে আঙ্গুর খাইতো, অউ আনছি। আর পেশাব করাত বইতেউ গেল গি নি, গায়েব অই গেল আমার ব্যাগটা। বানই চাচার দামান্দে সালাম দিছইন নি, ও তাইনও ব্যাগ লইয়া গেছইন। দেখছত নি, ফকিরর নজর আসলে জুলাত থাকে, ও তার নজর জুলাত রইছে, হিগুরও নজর জুলাত, তার দামান্দর নজরও জুলাত। এ রে, আমার ব্যাগ লইয়া গেছে, তুই দেখছত তো? আমি শিওর দেখছি, অখন কিতা করতায়, ধরতায় নি? ধরতাম নি মানে বল, ফকিরর ঘরো ফকিরে, ধরাও লাগবো।